여러분 반갑습니다. 정프로 인사드립니다. 자, 이번 영상 브레비스 코인이에요. 자, 상장 당시에 상장 빔이 약 900원 부근까지 890원까지 나왔지만 그 이후에 역시나 지속적인 하락이 나오고 있는 모습입니다. 정프로가 항상 말씀드렸죠. 최근 신규 상장 코인들 작전 상장이기 때문에 상장 빔을 노리는 게 아니라 그 뒤에 노리는 게 따로 있다라고. 자, 브레비스 코인도 마찬가지였다라는 거죠. 여러분들이 지금부터 절대 놓치면 안 될 이 브레비스 코인의 주포 세력 정보를 정프로 정말 긴급하게 입수해왔고, 이번 영상 남아있는 상승 구간 완벽하게 수익 챙겨가실 수 있도록 이 세력 정보와 플러스로 1월달 저희 구독자분들이 절대 놓치면 안 되는 최소 800% 이상의 폭발적인 상승 흐름을 만들어낼 이 히든 세력 매직코인에 대한 정보까지 이번 영상에서 싹 다 오픈해드릴 예정이니까 영상 꼭 끝까지 시청하시고 좋은 수익 결과물 함께 만들어 가시면 될 것 같습니다. 자, 잠시 본격적인 설명에 앞서서, 자, 다들 아시겠지만 12월 연준, 작년 연말 긴축 종료와 금리 인하로 지금 시장에 유동성이 거의 무제한으로 공급이 되고 있어요. 지금 시장의 돈이 그 어느 때보다 많은 시점입니다. 단편적인 예로 최근에 알트코인들 펌핑 나오는 코인들도 엄청나죠. 모스코인도 어제 펌핑이 나왔던 코인이고, 최근 뭐 도지코인, 알트코인들의 막 30% 40% 급등 나오는 코인들이 하루에도 두세 개씩 쏟아져 나오고 있는 상황이에요. 근데 많은 분들이 이 타점을 잡지 못하고 그저 지켜만 보고 계시다. 왜? 모르니까. 결국 이 급등은 정보력에서 나온다라는 거예요. 그래서 바쁘셔서, 그러니까 영상을 정보로 매일같이 올려드리지만 뭐 바쁘셔서 영상 놓치시는 분들 많고, 타점 놓치시는 분들 또 놓치고 수익 또 지켜만 보면서 부러워하지 마시고, 본격적인 설명에 앞서 잠시 010-5434-6669번 화면 하단에 보이는 번호로 정이라고 한 글자만 적어서 문자 남겨주시면 된다라는 거예요. 정이라고 문자 남겨주신 시점 이후부터 정프로가 100% 무료입니다. 여러분 100원짜리는 비용 받고 있지 않으니까 혹시 뭐 또 어디 가입 권유하는 건가 이렇게 생각하지 마시고 모의하지 마시고, 문자 남겨주신 분들 정프로가 확인하고 이 브레비스 코인의 이런 세력 정보들 입수되는 대로, 그리고 급등 타점들을 100% 무료로 공유해드리고 있으니까 혼자 매매 대응하시면서 수익 볼 수 있는 게 많이 놓치셨다면 앞으로는 정프로팀과 함께 좋은 수익 결과물 만들어 가시면 될 것 같습니다. 자, 잠시 본격적인 이제 본론으로 돌아와서 지금 이 브레비스 코인 상장 이후에 쭉 하락이 나오고 있어요. 지금 현재까지는 고점 대비했을 때 30% 이상의 하락이 나왔지만 아직 바닥을 잡았다라고 볼만한 움직임이 전혀 나오고 있지 않죠. 나오고 있지 않고 추가적으로 하락이 나오고 있는 현재 시점에서 여러분들 어제 GK 패스 보셨을 거예요. GK 패스. 자, GK 패스도 어제 돌연 70% 이상, 거의 저점 대비했을 때는 거의 100% 가까운 상승 흐름을 만들어냅니다. 거의 100% 이상의 상승 흐름을 만들고 약간의 눌림이 나오고 있다라는 건데, GK 패스 코인 이렇게 급격한 상승 흐름을 만들어냈던 이유, 이미 아시는 분들은 아시겠지만 업비트 상장 이후에 바이낸스에 추가 상장을 진행하면서 상장빔을 통해 100% 가까운 급등 흐름이 연출이 됐었다라는 거죠. 자, 이렇게 GK 패스 코인처럼 최근에 업비트의 신규 상장 코인들은 업비트의 상장빔을 노리는 게 아니라 상장 이후에 다른 일정을 통해서 추가적으로 수익을 만들어내고 있다는 건데, 자, 지금 현 시점에서 브레비스 코인, 여러분들이 지금도 절대 놓치면 안 돼요. 바로 이 브레비스 코인 같은 경우에는 락업 해제 일정이 임박했다라는 거죠. 자, 지금 이 락업 해제 일정을 앞두고 개미 털기 진행하고 있기 때문에 여기서 털리면 결국 여러분들 고래들 배불려주는 일밖에 안 된다. 자, 근데 여기서 의문점이 드시는 분들, 락업 해제가 되면 코인 가격은 더 떨어지는 거 아닌가요? 악재 아닌가요? 라고만 생각하시는 분들이 있어요. 자, 여러분들이 놓치는 포인트는 이겁니다. 리플 같은 메이저 알트코인도 대규모 락업 해제 일정을 앞두고 뻥튀기 시세 조작을 한다는 폭로가 나오죠. 네. 여러분들이 놓치고 있는 포인트가 바로 이거라는 거예요. 결국 락업 해제 일정 이후에 코인 가격이 급락이 나오는 이유는 세력들의 차익 실현 매도, 대량 매도로 인해서 코인 가격이 떨어지게 되는 건데, 즉 수익을 보지 못하면 매도도 안 합니다. 그럼 지금처럼 코인 가격이 떨어질 때, 바닥 치고 있을 때 여기서 락업 풀려서 매도한다고 차익 실현할 수 있을까? 없다라는 거예요. 그래서 리플 같은 메이저 코인도 락업 해제 일정이 나오면 코인 가격을 상승시킬 수밖에 없는 거예요. 그래야 락업 해제 물량을 수익 보면서 매도할 수 있기 때문에. 브레비스 코인 상장 이후에 개미 털고 물량 확보 매집 끝나고 나면 락업 해제 일정 1월 셋째 주 중순에 셋째 주쯤에 락업 해제 일정 앞두고 폭발적인 상승 이후에 고점에서 대량 매도가 나올 텐데,
그 타점 정확하게 잡으려면 결국 세력들이 물량 던지면서 급락 나오기 전에 탈출을 해야 되잖아요. 자, 지금부터 영상 시청하신 분들 010-5434-6669번 이 번호로 빠르게 정이라고 문자 남겨주셔서 브레비스 코인 주포 세력 정보부터 확보해 두셔야 됩니다. 왜? 락업 해제 일정과 세력들의 목표가가 모두 담겨 있기 때문에 여러분들이 브레비스 코인에 남아있는 상승 구간에서 안정적으로 급락 구간 피하고 미리 매도 타점 잡기 위해선 이 일정 파악 필수다. 그리고 여기서 여러분들이 이 원본 자료 문자 남겨주신 분들에게는 정프로가 100% 무료로 비용 받지 않고 원본 자료 공유해드릴 겁니다. 여러분 자료 받아보시고 락업 물량 던지기 전에 급락 나오기 전에 미리 매도 타점 잡고 정프로님이랑 좋은 수익 만들어 가시면 된다. 그리고 나서 여러분들이 그 수익분 수익 금액과 합쳐서 준비해야 되는 게 바로 히든 세력 매직코인이라는 거예요. 어떻게 보면은 지금 올해 1월 달에는 이게 메인입니다. 브레비스 락업 일정은 상장 이벤트도 있었고 락업 일정이 임박했기 때문에 지금 대응해야 되는 건 맞지만 엄밀히 말하자면 락업 일정은 브레비스 코인만의 일정이 아니에요. 뭐 도지코인, 리플, 시바이누 다른 알트코인들도 락업 일정에 맞춰서는 급등락이 반복되기 때문에 브레비스 코인 놓쳤다? 아쉽겠지만 다른 락업 해지 일정 코인 다가오는 거 먼저 확인하고 저점에서 매수해서 살릴 수 있다라는 거죠. 근데 이 히든 세력 매직 코인은 여러분들의 코인 투자를 진짜 5년 6년 넘게 해도 한 번, 두 번 올까 말까 한 그런 기회이기 때문에. 자, 왜냐? 말씀을 드렸다시피 12월 연준의 긴축 종료와 금리 인하로 인해서 말뿐만이 아닙니다. 시장의 유동성이 그 어느 때보다 넘쳐나고 있는 상황이다라는 거죠. 자, 보시면 아실 수 있다시피 자, 유동성이 줄어들고 있었죠. M2 공급량입니다. 미국에. 자, 줄어들었다. 자, 이 시점이 어떠냐? 작년 연말에 이제 코인 가격 떨어지고 시장 무너졌던 이 시점. 말 그대로 시장에 돈이 없었어요. 돈이. 공급량이 줄어들잖아요. 돈이 없으니까 시장에 상승이 나올 수가 없었죠. 자, 근데 이번에 연준의 긴축 종료와 금리 인하 카드가 동시에 진행되면서 급격하게 회복되고 그 전에 풀렸던 최고점을 돌파했어요. 지금 시장이 돈이 제일 많습니다. 그리고 역사적으로 시장에 돈이 넘쳐날 때는 언제나 위험자산의 폭발적인 상승장이 동반됐다는 거죠. 자, 그러면 이 상승장이 나올 때까지 우린 두 손 두 발 놓고 기도만 하고 있으면 되냐? 상승장 제발 반등 나와라! 이러고 있는다고 수익이 안 생깁니다. 지금 우리가 해야 될 건 이 상승장을 앞두고 바닥 자리에서 고래들이 물량을 쓸어 담고 있는 지금 유동성을 흡수하고 있는 코인을 집중 공략해야 된다는 거예요. 이미 이 코인 긴 시간 하락 추세를 끊어내면서 바닥을 잡았죠. 장기 이평선이 캔들이 안착을 했어요. 자, 그러면 바닥 자리 잡고 나면 남은 건 반등 상승 자리인데, 자, 이 상승 자리에서 정프로 따로 확인해 보니 재단의 자사주 매입 포즈 터트리면서 순식간에 상승 끝냅니다. 전고점 터치만 해도 최소 800% 이상의 폭발적인 상승 흐름을 만들어내게 될 이 코인 바닥에서 매수할 수 있는 마지막 매수 기회라는 거예요. 이번 기회를 통해서 딱 두 가지, 이 브레비스 코인과 히든 세력 매직 코인 이 두 가지만 정확하게 파악하고 잘 대응하셔도 여러분들 그동안 손해본 거 복구하고 그 이상 수익까지 만들어낼 수 있는 역사적인 기회를 목전에 두고 있기 때문에 이번 기회도 또 눈앞에서 놓쳐버리지 마세요, 여러분. 정프로가 여러분들에게 이 영상 시청하시고 지금 010-5434-6669번 이 번호로 정이라고 문자 남겨주신 모든 구독자분들에게는 100% 무료로 비용 받지 않고 이 기회 다 살려가실 수 있도록 원본 자료 그대로 공유해드릴 거니까 또 혼자 매매하면서 또 똑같이 막 차트 보고 뉴스 보면서 스트레스 받고 머리 싸매면서 매매해도 수익 보기가 어려우시죠. 손해를 보셨다면 지금부터는 결국 시장을 움직이는 건 고래와 세력들입니다. 고래 세력 정보 편승해서 돈 복사, 손쉽게 돈 복사하고 좋은 수익 만들어 가실 수 있도록 정프로팀이 책임지고 이끌어 드리도록 하겠습니다.